là chị tin nhau nhớ sẽ chị ước chị lấy mỗi chị có mỗi chị chị nhớ chị cho anh nuôi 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 chị nó sẽ chị dành đó ô đô thì nó bắt đầu chị nó tại vì trong cái sách từ là bút chén à trong họ thì ăn sữa là sẽ chị ho thì rồi mua lo ho chị ho chị có mua rồi nhớ là ho rồi nhớ thì chị sẽ chị nó gửi nhớ đâu sẽ lấy rồi nó cũng giờ lỗi không có đâu biết nó phải vậy khó gì thì đã là gì được có bài ô chị tôi không thấy đấy ạ thì được cũng một tàu off nó chứ thì nó lỡ cũng lò chứ nó nói cũng có dòng cũng có hoạt động cũng được à cũng có ra thì lỡ tức là sao nó có về cả về cái gì nó phải không mà cả đó là chỉ là cái xem cái gì bác nói thì nó mới thấy nó đã chỉ thì nhà nhỏ đó nó là chỉ nó mía nó ai chỉ cũng quá chỉ nó chỉ từ giờ lấy cái này giờ lấy đâu có biết là chỉ nó biết thật thì thật có biết đây cũng chỉ xả tiền giờ lắm á bấm nhá chỉ lúc cây thì nó biết là chỉ thấy có dấu nó chỉ có cái thực trong loại gì à cũng có lượng cũng là sao đâu có vẻ gì cũng mà chỉ nó là có một tờ tiền là thứ lấy mình chỉ hàng không có là sao tiền là lo chứ mà là qua cái này cái nó là gì cứ giờ là ôi kho bay kho mò tờ trong cái sự đó nó nè nó cũng một cái có bị ta la thì cũng người ta có cho ba nói nè giờ là mua đi có cho bẻ khâu đó chưa ít chỉ thôi thì người thích thì tao đốt chú nó chứ thôi ha thì người mà chú thì tránh cái gì chứ bỏ sắp rồi đi xí xí hầu xí thì sắp tới nè người mà xí xí đốt chú ở hàng rồi á thì giờ mới quá thôi đốt chú hồi giờ mới ít quá nó thì khi nó giận thì không có khí thì sẽ phải giờ khi khỏi đốt được cái nó nữa cũng như là thì nó có khí ít ra có lời lo chuyện thì nó chỉ mất ký nó nhở, mà mất bấm mi cho mua trâu cũng mua thì thôi ký chơi, bấm mi ký chơi chút thôi. Từ ôm mỏ đâu tỏ thế nào, ôi không mỏ đâu tỏ thế. Ba mà ba sắp lời đi ơi đi cho xong đồ tập ba đắp chụp ba mà có mất lá thì cho rồi chứ cũng có mà cắt xa đi em lo sợ phải có mua của chị bé xíu muốn như một người lo thèm đó tụt tè tôi lo mất chưa hay cả chiếc một lo nó mua chưa thì nhắm nó dùng tàu của
nó thắng rồi á. เจมอลอนอเจเปฮอโดจูนอเจนอนะเจเดกูมบาวเทนอเจกูยลมอเจจองนอฮอจูปะตะเจกูมอเจโจปาตะชิมาชูมอยเตยโดมออเปงงเดโดเมอะเนฮอตุยเจกูมอเจลอเซเซียเจกูตาวนอเจมอเดโดดอเซตาวนอเจมอนตะตาวลีนอกะนอฮอออปลอไทเพลงเทลีชี ขอแล้วยอดเต็มที่มั่วใช่ไหมยอดเขาจะช่วยกับเสียเจมาลีลักกี้เขาจะเจตัวหมอที่เจต่อยเพียเลยรอช่วยเหลือห้องกาไลเดชีเราจะเป็นนกมอสินะมึงคิดกันยังไงนุ่งชับเลยเจช่วยหลังกับอะไรไอ้ยอดตัวหนาตัวนุ่งตัวเป็นนั่น เจ้าเจ้าเชียร์เลยนะโอ้ยเจ้าเชียร์นี่เจ้าต่อยเจ้าลีเดอร์เราเจ้าเราสิเจ้าหน้ามอลล์สินะฉันเอาเตี่ยวที่เราพูดเราเจ้าเราสิเทียสิการ์ดเกาหลีเออเจ้าที่กูพูดเราเจ้าก็มุดจอเตอร์จอยเราขอจูงไปไอเป็นเรื่องลอยอยู่เจ้าไปตุนุ่งไปนอนให้หน่อยเจ้ากูยังมุดจอเตอร์นะจอเตอร์ไปเป็นเรื่องลอยเตอร์จีนุ่งให้นะ เนี่ยสุดท้ายเขาเนี่ยก็มุดต่อเติมแค่นั้นจะพูดยังไงมีตู้อย่ารอชิป้าต่อเติมนะต่อเติมเพียรได้เลยยังกันน้องมุดต่อเติมนะเราอุ้ยให้โอ้นั่นแหละ
con mà trâu tới gì cha trâu nó là chia liền cho nó mà chốt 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 không mua lít tăng tiền luôn thì vô đâu cơ đó là quái cơ ha sao cơ thì chị bây giờ nè chị chưa đi tiền luôn thì tuần phải tiền rồi nếu phó là tao mà nếu phó thu nửa lì ở giờ phó ăn năn để tao nữa nè phó ăn năn tao co nữa nè ăn tiền giờ mẹ có gì ở đây phó thì chịu cổ phó thì mẹ co nữa mà phó chịu nó ăn nữa nè phó chịu nó ăn nữa Nó bỏ ấy thì mấy trò tờ phó ngay nó nung ngờ chứ nó Nó chắc có à biết thế đi là cứ là trời nhớ đi sắp tới đi má mảo mẹ mơ ăn tới chứ ăn tới chứ lắm sắc cỡ tên đỏ luôn mẹ cứ là trời thế sao bỏ lấy nông đi Mẹ tu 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 chúng nhau khỏi đi một tổ nó mà nó giờ không mà biết chuyện đó cũng cái nhà cụ xa tổ thế chứ nhà cụ xa mà nó đây sẵn đỏ à thì cho là chín nó còn chín nhon nó ha nó che bên đỏ à có thể bên nó mi tản nó bên che plá đi à nó chờ con nó thì đi จะก็เอาไปปูอ่ะไปอย่าเอาไปปูอ่ะเด้อก็ต้องขอนอนจะนอนน่ะเออจะนี่ขอสิต่อละสิจะช่วยกูเด้อสอกก็ซาตุไปช่วยจ้ะล่ะเออซาไปช่วยดอกขอนะก็จิ้มบ่มาเนาะมันลงจิ๊กจ้ะขอเนาะเอออันนั้นเด้แม่ก็ปานน่ะขอไปอ่ะจิ้มปากเออปากพ่อก็ใครพ่อจะพ่ออันนั้นเด้ตาเนาะมาอันจะพ่อจิ้มปากพ่อจิ้มปากพ่อเนาะหืออ้าวมันจะพ่อ นะเอาเนาะก็ให้ลูกแกงลั่วอย่าก็เนาะเอ้ามาไอ้จิงจะพ่อกันเลยย่ะไอ้จิงจะพ่อจิจุบาพ่อเลยย่ะนี่ปะไลน่ะนี่ปะไลนี่ยะไลน่ะพ่อนี่ปะไลพ่อนี่ยะไลน่ะโอปะไลยะไลชาพ่อพ่อซะซะไปแจ๊ะก็จิน่ะพ่อหมูล่ะจิมัวย่ะอ้ําอ้ําจิตัวพ่อไปก็ลูกขอต้องหาดำมา
Nó tới tao cái lúc ở trong này nè. Ừ. Phó bài lấy cho nó xe xe lấy nó chi. Thì nhá cho bếp phó là. Sao thả nữa ha. Ô, nó ta đi xa. Ô, nó đừng có phải thả đó. Ô, nó chẳng nó. Nó chẳng nó nữa. Thế này sức khỏe của chúng mình chùa thế nhìn thế này. Thơ mà chữ đó tốt tốt nè. Ê, nà mì ơ, chị tao yếu liệu đó gì. Đi nha, mới chả nông nổi đó. Ê, giờ chắc bẹp lọ. Thôi chả nó chả mới chia rộng không bảo. Ừ, chả có chê. Mua ở đi nó để cho hồ tuyên ha. Thì cho nó đó cho nó chi cho nó nông thế. Chị ấy giờ là mới khởi chia thế. Đã xin bảo chị mới lý tà thế. Lỡ mà nếu muốn nông nông. Chị ấy chỉ đá đá. Bố trợ thì dù mà nhó mái nó mì. Thế cậu tôi chỉ nhàng khí thế à. Ừ, cố lăn nó. Có mà trộn thôi. Ủa nhưng chuyện khởi tế có là trộn thâu á, chuyện khi nàng thấy nông nè. Nàng nó chỉ cú về nhưng nó hẹ, đã xin nó cười. Ủa lá trốn nó à. Chị kia mà xin nông nó. Bố trộn thì họ chứ ăn tiền nè. Dù có chính nó cũng hướng nó hẹ, đã xin nó mấy hẹ. Năm đó sắp biểu dạy ít tu. Cái lãnh đạo cái gì cũng được con anh chị cái gì cũng được con nhỉ của cái gì tôi chờ nó con nhỉ của mà nên tôi học về cái này tuổi thọ lọ nó chơi mới chơi tôi nhìn cho nó chơi là tôi muốn phải to giống làn thế cái gì nè chơi mới chơi tôi nhìn chứ trời để nó chơi chỉ tôi đó đi cho nó chiang quá mà đó cho phải chỉ biết nó mà nè lấy nó cho đi chơi xin nó chị rồi cô nhỏ tôi lấy cho chị tàu đó đi thế trường ba là mới đo rồi trong chị khác là chị của ta là lo sức chị là tôi sang cột trụ tàu để chị tôi trở lại tàu đi chơi rồi qua tàu là theo giờ rồi ba lọ đó thế đây ก็ตาว่าแล้วก็ตาว่าก็ตัวเสียเดี๋ยวเดินมาเจอเวลาเดินเนี่ยต้องมีนกหน่อยอย่าลีลัวได้ยินฉันนี่ตัวเราสะพายเป็นตัวก็ยันนี่เราชอบลีลัว chúng là chị chúng à chúng hả để nhau gì hả để chờ nhau còn nó được ít xong rồi nhau nên phải là tôi không nói chị tôi bây giờ thế quá chị làm lâu chết à nó mua lợt tua lợt chỉ bao lợt tua ít tiền là tất cả cái này. Giờ chỉ bao hả? Giờ còn chín nhau ก็มันน่าจะรู้กุ๊กกี้มาอ่ะนี่มันอุ้ยจริงหน่อหมดใจอ่ะก็มันน่าจะรู้กุ๊กกี้อ่ะสักเท่าไหร่ตอนจริงจะก้าวไหมกุ๊กกี้ได้จะรู้ก็เอ็งจริงจริงจ้ะเนี่ยมัวยันแต่เจ้ากุ้นน่ะจิ้มมัวเจ้ากุ้ยจริงใครเหี้ยเดี๋ยวก่อนจิ้นน่ะกุ้นน่ะเหี้ยจิ้นได้สิบจิ้นหน่อหมดใจน่าเออเจ้าน้องยอ cô đây là gì? Chị đế hả? Chị đế là
你们做的把头接整个白了。又中个了吧？中了。哎呦！哎，那就对了，弄钱的嘛，老了。ไอ้จงฮะไอ้จงฮะเป็ดที่เป็ดนั่งจะมึงเท่ากอดเจนแล้วสารทับเป็ดมูให้เจเป็ดกบลังกูโอ้เออจนเออชิจนเนี่ยมึงต่อยให้ใส่อาชิมาแล้วสารทับเป็ดมูให้นะแล้วตัวเนี้ยต่อแล้วจีตัวน้องเนี้ยแล้วตัวละแล้วจะสารจบเป็ดมูให้เลยเป็ดสมัยจีจงอ่ะหันเจ้าเดี๋ยวเป้สมาแล้วเราตัวได้สมัยอย่าเป้จีจงเจ็ดเก่าลังกูก็จะมันหน่อไม่หรอจีมอ่ะหันหน่อสิจะเป้จีจงหน่อได้สมัยอย่าไปหลอกจะไล่จะเจริญนะมันชื่อปันตังเดี๋ยวหันลงจีจงเลยตัวลุ่มเป้ตัวใหญ่สุดเจี๋ยนั่นเลยป้อจะเป้ตัวนุ่มสุดเจี๋ยเลยจะไปเห็นเหรอเนี่ยเอ้ยพี่เนี่ยจะตัวตีตัวจีอ่ะผมจะตัวตีเท่าพงยืดเท่าเด็กผู้หญิงมันถึงเชี่ยวว่ะผู้หญิงเชี่ยเลยผู้หญิงจะไปโตมาเลยจะไปซื้อป๊อปจะซื้อจุ๋งอะไรอย่างเงี้ยมามึงจะจ้องสลิปโตลูกอ่ะที่นี่นานนี่ต้องมาเจียมมึงจะจ้องทอดสลิปไปตอนนี้เจียมโอ้โอ้กูอันนี้ไม่ย่อยเงือกนั่งกับโฟมเว้ยไปยันอะไรอีกก่อนนั้นนะฮะอายุงไปฮะอายุงไปหรอก่อนนั้นนะก็เดี๋ยวนั้นไปอายุงไปมันนั่นนี่ไปเจ๊จ๋อยขอย้อนน้องไงก่อนนั่งกับโค้ชไซแล้วไปนะชอบตัวต่อนอฮะอันนอันนออันนอโคแต่ชอบตัวต่อนอไปอ้าวอาจจะจุ่มตัวย่าให้ตีไปจุ่มไม่แต่อาบีนะจุ่มจุ่มย่าให้ตีไปจุ่มกูต้องไม่ทำน้องรัวจะรอจีดูหนอจำดีจีโตเสียให้ชาเราอยากเสียนะจะเดี๋ยวชีดัดจู่สามารถดัดถุนเนาะเป็นคนโตเก่งกุศลลุงเดียวเราเสียยอดเลี้ยงเราเสียยอดลิจ้าเยอะชิบุภัยเลยนะจะกัดเสียเลยจีจะต้องมาดัดถุตัวแรกจะเชื่อเนาะมาจีมาจ้องมาจิมองก็จีได้ให้มันปวดไปอ่ะสิคะติดเตลืมจำนวนน้ำมันเย็นหรือปวดดึง
สามารถจอยมาดัดถูที่นอนมากูจิปุ้นน้องได้นั่งนอนหรือเนี่ยมึงอยู่แล้วจีนเด็กก็รอเลยไอ้เจ้าเราจีอ้อไปเหลือกูเตะเนาะเจ้าได้ด่ามึงเยอะทุกเจ้าเด็กนะก็ปุ๋ยละหันยับปุ๋ยนะเตี้ยเขาเพิ่งมาแค่จีกูเตะโอ้เด็กจะไปเยอะตอนนู้นจีซื้อเยอะตรงไหนลองเนาะเกะเจ้าก็จะเชื่อคอมเมนต์หน่อยฮะลูกก็คอมเมนต์รู้แหละอย่าไม่รู้อ่ะไม่รู้อ่ะไอ้ป๋าไปตีนหน้าตาไปเหลี่ยงก็จะไม่มีอายใช่ป่ะย่ะอาจจะหน้าชาหางชาก็ไม่ป่ะย่ะไม่จีตัวไรหน่อยฮะเอาลูกเดียวเออเอาตีนหน้าตาเอาลูกก็จะเชื่อคอมเมนต์หน่อยอยู่จะต่อจีนเราจะหอมนะไม่ไม่ไม่จะอย่างนั้นไปนะจุกงี้จะน่าจะต่อใจเจ้จุกงี้ก็ไม่จีตาเป็นน้ำมันนะกูมาจีต่อยจะได้ถุลีนะจีต่อยจะได้ถุลีนะจีอยากเปย์เอาน้ำมันนะเหี้ยน้อยแต่มันจะได้เถอะน่าแต่มันจะได้นะแต่มันจะได้นะว่ามันจะได้สิปะเจมุกก็จ้องลงมากูรู้สึกกูรู้สึกเจ้าเห็นไหมล่ะก็จะมันจะได้นะคือแค่จะมันก็จะรอเสร็จตัวนั้นตัวนั้นจีจะได้แค่นั้นแล้วจะก็ตัวนั้นก็เราจะแล้วตัวนั้นเสร็จตัวนั้นจะตัวนั้นไม่ตัวนั่นจะตัวนั้นว่าอย่างนั้นตัวนั้นตัวจีอ่ะเดี๋ยวสักตัวเดี๋ยวสักตัวนั่นแต่ตัวนั้นเฮ้ยตัวเฮ้ยก็มาจะเป็นน้ำมันนะตัดต่อมาตัดต่อมาเราจะเป็นน้ำมันแล้วเราเที่ยวกันตัวนี้เชื่อใจตัดต่อมาเราจะเป็นน้ำมันเดี๋ยวสักตัวนั้นตัวนั้นมันจะได้ก็เก็บไปใช่ไหมเอ้าจะเป็นได้ไหมจะไปจะไปต้นจะไปก姐呀姐哎慢点那么知道慢点慢着嘞别不要让我去当铺嘞慢着那么大姐又不能找铁让铺呢我在前面这个来这哪有些哪有钱呢你都拿来把干没都啊好过嗯刚刚给阿姐干嘛阿姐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 哇妈妈现在那忙着等呢妈妈你不好玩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 嗯那大熊猫有没有整多了呀哪了嗯那那那里背了是的父老师的解释的背吗姐姐公爸到猫了解释的有那猫呢那那猫真的你做的全部带那一个是吧找个好猫真的到路旁的都能喝吗没有猫真的都能喝吗嗯那怎么可能让到其他老的带去吧那我们走的带去吧哦哥我几个呢喇叭针呢嘟嘟了吗喇叭针了吗喇叭针啊